అందరికీ నమస్కారం. వెల్కమ్ టు ఐకాన్ పాలిటిక్స్. నేను మీ స్వామి. ఇంక విషయానికి వస్తే రాజమండ్రి మేధావి, స్వయం ప్రకాశిత మేధావి, ఆయన కన్నా తెలివైన వాళ్ళు లేరు, ఆయన్ని మించిన మేధావి లేరు అని ఆయన అనుకుంటారు. మరి ఆయన మేధావి కాదని అందరికీ తెలుసు. ఆయన ముసుగు వీరుడు అని కూడా తెలుసు. రాజశేఖర్ రెడ్డి అంటే ఇష్టం. ఓకే, రాజశేఖర్ రెడ్డి గారు అంటే ఇష్టం ఉండొచ్చు, ఆ పార్టీలో చేశారు కాబట్టి. సరే, తర్వాత వచ్చి నేను న్యూట్రల్, నేను ఏ పార్టీలో లేను అంటూనే నిత్యం జగన్మోహన్ రెడ్డి గారికి ఒత్తాసు పలుకుతూ ఉంటారు. అయితే ఈయన గత 20 ఏళ్ళగా చేస్తుంది ఏంటంటే రామోజీరావు గారి మీద పడి, ఆ మార్గదర్శి మీద పడి ఏడుస్తూ ఉంటారు. కోర్టులో పోరాడుతున్నారు. జగన్ మగోడు, జగన్ అసలు తలుచుకొని కోర్టు మెట్లు ఎక్కిస్తున్నారు. అదే అని ఊదరగొడుతూ ఇంకా నా సపోర్ట్ అంతా జగన్కని ముసుగు తీస్తారు. ముసుగు తీసేయడం కూడా మంచిదే. ముసుగేసుకొని న్యూట్రల్ ముసుగులో పక్క పార్టీలు తిట్టడం ఒక మేధావితనమా? నీకు దమ్ముంటే ఆ రోజు క్వార్టర్ బాటిల్ పట్టుకొని పేర్లు చెప్పావు. అయితే ఆ రోజున్న రాయల్ స్టాగ్ కానీ, బ్లెండర్ ఫైట్స్, ఏవేవో బ్రాండెడ్ వాటికి క్వార్టర్ 30 రూపాయలకు వస్తుందని నీతులు చెప్పిన మేధావే మరి మీ జగన్మోహన్ రెడ్డి గారు భూమ్ భీము, ప్రెసిడెంట్ మెడలు, ఆస్కర్ అవార్డు, భాస్కర్ అవార్డు, అయ్య అవార్డు, అయ్య బుడ్డి, అమ్మ బుడ్డి, తొక్కలో బుడ్డి, నీ అయ్య బుడ్డి అని పేర్లు పెట్టారు. మరి ఇవి అవే 30 రూపాయల కంటే ఇది రూపాయికో వస్తుంది. మరి రూపాయిది 200 రూపాయలకు అమ్ముతున్నారు. మరి ఆ 200 రూపాయలు క్యాష్ తీసుకుంటున్నారు. మరి ఈ అవినీతి నీ కళ్ళు కనబడట్లేదా? లేకపోతే ఏమైనా చత్వరం వచ్చిందా? దీనికి సమాధానం చెప్పు ఉండవల్లి అరుణ్ కుమార్ గారు, దీనికి సమాధానం చెప్పండి. ఇది సమాధానం చెప్పకాదు, ఇది ప్రశ్నించడం చేత కాదు. మార్గదర్శి మీద పోరాడుతున్నాం. నీకు దమ్ముంటే, మీకు ధైర్యం ఉంటే ఒక్క కస్టమర్తో కంప్లైంట్ ఇప్పించుకో. 20 ఏళ్ళగా ఏం పొడిచావు? ఇంకెందుకు నువ్వు పోరాడుతున్నావు? ఏం చేయగలిగావని మరి పోరాడుతున్నావు అయ్యా ఉండవల్లి అరుణ్ కుమార్ గారు? మరి ఇంకెక్కడ మరి ఒక్క కస్టమర్ లేరు, కస్టమర్ కంప్లైంట్ లేవు, ఎవరికి అన్యాయం జరగలేదు, ఎక్కడ జరగలేదు. ఓన్లీ కక్ష కక్ష కక్ష. మరి వైసీపీ చిట్స్ గురించి ఎందుకు పోరాడట్లేదు? ఎందుకు నోరు లేగట్లేదు? ఇంకెంతకాలం ఇలా ప్రజలను మోసం చేస్తా? ఎంతకాలం ముసుగు వేసుకొని ముసుగు వీరుడిలాగా, దొంగ వీరుడిలా ఉంటావు? వీరుడు కాదు, ముసుగు దొంగ, గజ దొంగ, పేటీఎం దొంగలు మీరంతా. వేల కోట్లు తీసుకుంటూ పడి ఏడుస్తారు. ఎంతసేపు రామోజీరావు గారిని తిడతారు. మీకు దమ్ముంటే, నీకు ధైర్యం ఉంటే, మీరు ఏదో పోటుగాలు, మీరు లాయరు అని చెప్తారు కదా. ఒక్కసారి జగన్మోహన్ రెడ్డి గారు జే బ్రాండ్స్ మీద ప్రశ్నించండి. ఒక్క ప్రెస్ మీట్ పెట్టి ఆ క్వార్టర్ 50 పైసలకు తయారవుతుంది, 250కి అమ్ముతున్నారు అంటే 249 రూపాయలు 50 పైసలు జగన్మోహన్ రెడ్డి గారికి లాభం అని ప్రెస్ మీట్ పెట్టవే. ఆ రోజు 30 రూపాయల కోసం ప్రెస్ మీట్ పెట్టారు ఎందుకు? మరి ఇప్పుడు ఎందుకు ప్రెస్ మీట్ పెట్టరు? మరి ఇప్పుడు ఎక్కడికి వెళ్ళిపోయి మీ మేధావితనం అంతా టీడీపీని నాశనం చేయడానికి, రామోజీరావు గారిని నాశనం చేయడానికేనా? జగన్మోహన్ రెడ్డి గారికి ప్రశ్నించడానికి కాదా? మరి అలాంటప్పుడు మరి నీ మేధావితనం ఎలాగుంటుంది? దమ్ముంటే పచ్చకండు వేసుకొని మాట్లాడు. చేత కాదా న్యూట్రల్ ముసుగులో మాట్లాడకండి. మీరు న్యూట్రల్ ముసుగు ఎందుకు? నీకు దమ్ము ధైర్యం ఉంటే ఏదో పెద్ద ఎంపీ చేసినావు, ఏదో లాయర్ని పెద్ద కేసులు వేస్తావు కదా. మరి పిరికి పందలాగా ఎందుకు ప్రశ్నిస్తున్నావు? పిరికి కాకన్నా ధైర్యంగా వచ్చి మాట్లాడు. బులుగు కంటేవో వేసుకొని మాట్లాడు. న్యూట్రల్ ముసుగులో ఎందుకు మాట్లాడుతున్నావు? నిన్నెవరు మాట్లాడమని? న్యూట్రల్ ముసుగులో నీకు ధైర్యం ఉంటే ఆ బ్రాండ్ల మీద మాట్లాడు. ఆ చెత్త తాగి ప్రజలు ఆరోగ్యంగా పాడైపోతుంటే వీడికి కేసు వేయరు, దాని మీద పెట్టరు. కానీ మార్గదర్శి వల్ల ఒక్క కంప్లైంట్ లేదు. ఒక్క కంప్లైంట్ లేకపోయినా కానీ కేసేస్తారు. ప్రజలు చనిపోతున్నా కేసు వేయలేదంటే ఇలాంటి వీరులను ఏమనాలి? ఈ ముసుగు వీరులు ఏమనాలి? ఈ దొంగ వీరులను ఏమనాలి? మరి నువ్వు ఎవరికి ఒత్తాసు పలకడానికి? మరి ఇంకెక్కడ ఉంది నీతి నిజాయితీ? కాకరకాయ, కాకమ్మ కథలు, నీతి కబుర్లు ప్రెస్ మీట్లో పెట్టి ఎందుకు ఆ సోది కబుర్లు చెప్తావు? దమ్ముంటారా మాట్లాడు వీటి మీద. ఒక్క ప్రెస్ మీట్ జగన్మోహన్ రెడ్డి గారు పెట్టి నువ్వు ప్రశ్నిస్తే మరుక్షణం నీ గొడ్డల పోటో, గుండు పోటుకు బదులు గొడ్డల పోటు వచ్చింది నీకు. ఆ భయానికి ఒక్కొక్కరు సుస్సు పోసుకుంటూ ఏమి అనం టీడీపీని, ఈనాడిని, లేకపోతే రామోజీరావు ముసలాయన్ని మీద పడి ఏడుస్తారు. నీకు ధైర్యం ఉంటే దీని మీద ఆ రోజు పెట్టినట్టు ఒక ప్రెస్ మీట్ పెట్టి
అసలు ఆ బ్రాండ్లు ఏంటి, ఆ క్వాలిటీ ఏంటి, ఆ డబ్బులు ఏంటి, ఎక్కడికి వస్తున్నాయి, ఎవరికి వెళ్తున్నాయి అని ఒక్క ప్రెస్ మీట్ పెట్టవయ్యా ఉండవల్లి అరుణ్ కుమార్ గారు. దమ్ము ధైర్యం ఉంటే ప్రెస్ మీట్ పెట్టి నిజాయితీ నిరూపించుకో. లేకపోతే బులుగు మీడియా కండు వేసుకొని బులుగు మీడియాకి ఒత్తాసు పలుగు, ఆ పార్టీస్ జాయిన్ అయ్యి మాట్లాడు ధైర్యం ఉంటే. చేత కాదు అక్కడ దద్దమ్మలం మళ్ళా దద్దమ్మతనం అంతా టీడీపీ మీద చూపించాలా. 50 పైసలకు తయారవుతున్న భూమిని 250కో 200కో అమ్ముతారు. ఇది ఇలా ఉంటుంది. వీళ్ళు ఒత్తాసులు ఇలా ఉంటారు, ఈ ముసుగు వీళ్ళు. ఇలాంటి వాళ్ళు నీతి కబుర్లు చెప్తారు, దెయ్యాలు వేదాలు వల్లించినలాగా నీతి కబుర్లు చెప్తూ ఉంటారు ఉండవల్లి అరుణ్ కుమార్ గారు. ఇది మన అనాలిసిస్. ఈ వీడియో కానీ నచ్చినట్లయితే మరో 10 మందికి షేర్ చేయండి. ఛానల్ అందరూ సబ్స్క్రైబ్ చేయండి. ఐకాన్ పాలిటిక్స్ నిజాలు నిర్భయంగా చెప్తాం.